감기에 걸렸을 때 한국에서는 보통 무엇을 드시나요? 대만 사람들은 이런 거 먹어요. 약보다는 꿀 같은 느낌이 나서 간식으로 먹는 사람도 있어요. 효과와 맛은 반비례하는 거 아시죠? 바로 삼키지 마세요. 대만 전통 약과 같은 간식인데 그냥 한약 느낌이 나요. 어릴 때 엄마가 주면 먹기 싫은 그런 맛? 배의 단맛과 비바의 건강함이 어우러진 맛. 대만의 감기 비법 어떤 맛이 제일 궁금하신가요? 댓글로 알려주세요.